డాక్టర్ గారు సుమిత్ర గారు ఇలా అడుగుతున్నారు. మాకు సంవత్సరన్నర వయసున్న పాప ఉంది. అయితే పాప గత 15 రోజుల నుంచి దగ్గుతో బాధపడుతుంది. పొడి దగ్గు బాగా వస్తుంది. డాక్టర్ని కలిసి మందులు వాడుతూనే ఉన్నాం. కానీ పాపకి దగ్గు తగ్గడం లేదు. ఇది ఏదైనా అలర్జీ అయి ఉండవచ్చా? కోవిడ్ టైంలో పాప ఇలా దగ్గడం మాకు భయంగా ఉంది. సలహా ఇవ్వండి అని అడుగుతున్నారు. సుమిత్ర గారు, మీ పాపకి 1.5 ఇయర్ ఉండటం, అదేవిధంగా కంటిన్యూస్గా దగ్గటం, అది కూడా ముఖ్యంగా ఎపిసోడిక్గా వాళ్ళు తగ్గుతున్నారు కాబట్టి దగ్గు తీవ్రంగా ఉన్నట్టుగానే మనం పరిగణించాలి. కానీ ఇక్కడ జ్వరం కానీ ఇతర సిమ్టమ్స్ దగ్గి వామిట్ చేయటం కానీ లేదంటే వాళ్ళకి ఆయాసం రావటం కానీ అట్లాంటి సూచికలు లేవు కాబట్టి మనం మరీ ఎక్కువ తొందరపడవలసిన అవసరం లేదు. పిల్లల్లో కొన్నిసార్లు ఇన్ఫెక్షన్ వచ్చి వెళ్ళిపోయిన తర్వాత ఇట్ కెన్ బి ఎనీ వైరల్ ఇన్ఫెక్షన్ అండి, లేదా బ్యాక్టీరియల్ ఇన్ఫెక్షన్ ఉండొచ్చు. ఇన్ఫెక్షన్స్లో కూడా ఇన్ఫెక్షన్ తగ్గిపోయిన తర్వాత కూడా పోస్ట్ ఇన్ఫెక్షస్ బ్రాంకైటిస్ అంటాం. కొన్నాళ్ళ పాటు ఇరిటెంట్ బ్రాంకైటిస్ వల్ల కూడా దగ్గుతూ ఉంటారు. ఇది ఎక్కువగా వైరల్ ఇన్ఫెక్షన్స్లో ఉంటుంది. ఇక కోవిడ్ అని అడిగారు మీరు. కోవిడ్ యూజువల్గా స్టార్టింగ్ ఫేజ్లో పిల్లలకి దగ్గు ఉండటం చాలా రేర్ అండి, అన్లెస్ దేర్ లంగ్స్ ఆర్ బ్యాడ్లీ అన్నవాళ్ళు. అలా లంగ్స్ అంత బ్యాడ్గా అయిన వాళ్ళే దగ్గుతున్నారంటే మీకు ఇతర సూచికలన్నీ కూడా ఉంటాయి కోవిడ్ సంబంధించింది. కాబట్టి ఇది కోవిడ్గా పరిగణించకూడదు మనం ఫస్ట్. ఇక ఎలర్జీ విషయానికి వస్తే ఏదన్నా పిల్లలకి ఎలర్జీ మొదలైనప్పుడు లేదంటే వాళ్ళకి ఎలర్జీ సిమ్టమ్స్ ఉండి కూడా మనం ఇంతకుముందు దాని గురించి అంత పట్టించుకోకుండా ఉన్నప్పుడు కొన్నిసార్లు ఇన్ఫెక్షన్స్ వచ్చిన తర్వాత ఈ ఎలర్జిక్ ప్రోన్ చిల్డ్రన్స్కి కొద్దిగా ఎక్కువ కాఫ్ వస్తూ ఉంటుందండి. వాళ్ళు చిన్న మార్పుకే చాలా ఎక్కువ తగ్గడం చేస్తూ ఉంటారు. కాబట్టి మీరు చెప్పిన దాన్ని బట్టి చూస్తుంటే కొద్దిగా ఎలర్జీ అంశం ఉండే అవకాశం కూడా చాలా ఎక్కువ ఉంది. ఎలర్జీ నిజంగా ఉందా లేదా, లంగ్స్ ఎక్స్రేలో ఎట్లా ఉన్నది మనం చూసుకోవాలి ఒకసారి. దానికి తగ్గట్టుగా సిరప్స్తో కాకుండా కొన్నిసార్లు ఇలా కంటిన్యూస్గా దగ్గుతున్న పిల్లలకి కంపల్సరీగా నెబులైజేషన్ విత్ లో డోస్ నెబులైజేషన్, లివోలిన్ కానీ బ్యూడికా అటువంటి నెబులైజేషన్ మెడిసిన్స్తో వాళ్ళు చాలా ఉపశమనం పొందుతారు. బట్ ఇన్ఫెక్షన్ వలన వచ్చి ఎట్లా అవుతుందో చూసుకోవడానికి మన బేసిక్ సింపుల్ బ్లడ్ ప్రొఫైల్స్తో పాటు ఎక్స్రే కూడా తీసి చూడటం మంచిది.